มื้อกินข้าวแล้วก็จักหยังก็เลยเอากล้วยตานีใบขาวมาปลูก อยู่ทางบ้านพี่น้องมีบ่ฮะ กล้วยด่าง ด่าง ด่างเด้ มันขาวเด้อนี่ เขาเอิ้น ด่างขาว เออ ด่างขาว เลยมันลงใส่กระถางปลูก โชว์ความสวยงาม ต้นเพิ่นก็ลาย ใบก็ขาว อ่ะครับ พี่น้องใครสนใจมาหาเด้อ มีอยู่หลายต้นอยู่ ตัวนี้เอามาปลูกใส่กระถางเบิ่ง เพิ่นสิสู้แดดบ่ได้ ถืกแดดแล้วใบเพิ่นสิแห้ง ก็เลยเอามาเข้าในฮ่ม คนคือกันล่ะ ถืกแดดก็แหล่ ทั้งดำทั้งแหล่ หน้าตาเฮาบ่งามนะ ถืกแดดแหล่เบิด ใบงามเด้ แต่ถืกแดดบ่ได้แหล่เลยนี่ วันคนปลูกเอาโลด ถืกแดดแหล่เบิด ธรรมดาสิขาวจั่งซี้ล่ะ ถืกแหล่ดำมาจั่งซี้แหม โอ้ย จั่งใดมาเป็นจั่งซั้นหยังวะ บ่เป็นคนขี้ร้าย